ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. టుడే స్పెషల్ ఎంతో టేస్టీ అయిన మసాలా దొండకాయ కర్రీ. ఇప్పుడు ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా స్టవ్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకోవాలి. అందులో 2 or 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అవ్వాలి. ఇప్పుడు ఇందులో ఆనియన్ అలాగే గ్రీన్ చిల్లీ పీసెస్ వేసుకోవాలి. వేసుకుని బాగా కలుపుకోవాలి. కొంచెంసేపు మగ్గనివ్వాలి. తర్వాత ఇందులో చిటికెడు పసుపు వేసుకోవాలి. పసుపు వేసుకొని బాగా కలుపుకోవాలి. అక్కడ పసుపు ఉండకుండా. ఇప్పుడు మనం దీనికి మసాలా ఎలా తయారు చేసుకోవాలో మసాలా పౌడర్ ఉంటుంది. ఆ మసాలా పౌడర్ ఎలా తయారు చేసుకోవాలో చూద్దామా. ఇప్పుడు కొంచెంసేపు మగ్గనివ్వాలి దీన్ని. ఇప్పుడు ఒక స్టవ్ పైన ప్యాన్ పెట్టుకొని నువ్వులు, ధనియాలు 2 టేబుల్ స్పూన్ వేసుకోవాలి. అలాగే మిరియాలు ఒక 8 లేదా 10 వేసుకోవాలి. 10 వేసుకొని జీలకర్ర అలాగే లవంగాలు 3 వేసుకోవాలి. ఒక ఇలాచి అలాగే దాల్చిన చెక్క ముక్క వేసుకోవాలి. నువ్వులు ఒక 4 టేబుల్ స్పూన్ ఆర్ 5 టేబుల్ స్పూన్స్ వేసుకుంటే చాలు. జీలకర్ర 1 టేబుల్ స్పూన్ వేసుకోవాలి. ఇవన్నీ ద్వారగా వేయించుకోవాలండి. ఇప్పుడు ఇందులో గసగసాలు వేసుకోవాలి. ద్వారగా వేయించుకుని ఇందులో గసగసాలు వేసుకోవాలండి. ఒక 2 టేబుల్ స్పూన్ ఆర్ 3 టేబుల్ స్పూన్ గసగసాలు వేసుకోవాలి. గసగసాలు వేసుకుని బాగా కలుపుకోవాలి. అంటే గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. చూసారు కదా, ఇప్పుడు నేను చూపిస్తాను. గోల్డెన్ బ్రౌన్ కలర్లో వచ్చాయి. బాగా దోరగా వేయించుకోవాలి. ఇంకోండి గోల్డెన్ బ్రౌన్ కలర్ వచ్చాయి. అలాగే ఇలా ఫ్రై చేసుకోవాలి. ఇవి మేము రోట్లో తీసుకుని దంచుకుంటాం. ఇప్పుడు చూడండి, మేము రోట్లోకి తీసుకుంటున్నాం. మొత్తం పౌడర్లా చేసుకోవాలి. మీరు మిక్సీ జార్లో ఉంటే మిక్సీ జార్లో వేసుకొని పౌడర్ చేసుకోవచ్చు. మేము ఇలా రోట్లో చేసుకున్నాం. రోట్లో వేసుకొని బాగా దంచుకోవాలి. ఇది పౌడర్ కింద చేసుకోవాలి. ఇంకొన్ని నేను చేస్తాను కదా, పౌడర్ కింద చేసుకొని ఇప్పుడు అలాగే ఇందులో వెల్లుల్లి వేసుకొని బాగా దంచుకోవాలి. ఉల్లిపాయలు బాగా మగ్గాయండి. ఇప్పుడు ఇందులో ఇలా సన్నగా కట్ చేసుకోవాలి. దొండకాయలు కట్ చేసుకొని కలుపుకోవాలి. ఆ ఉల్లిపాయలు మగ్గాయి కదండి, అందులో వేసుకొని కలుపుకోవాలి. ఇప్పుడు ఇందులో 1 స్పూన్ కారం వేసుకోవాలి. అలాగే 1 స్పూన్ ఉప్పు కూడా వేసుకోవాలి. కర్రీకి సరిపడంత ఉప్పు వేసుకోవాలండి. ఇప్పుడే వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో 1 గ్లాస్ వాటర్ వేసుకోవాలండి. 1 గ్లాస్ వాటర్ వేసుకోవాలి. వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు విజిల్స్ పెట్టాలంటే కుక్కర్ పెట్టేసి 3 విజిల్స్ వచ్చే వరకు విజిల్స్ వేయించుకోవాలి. చూసారు కదా, ఇలా పౌడర్ కింద చేసేసుకోవాలి. వెల్లుల్లి వేసాక ఇలా కొంచెం మెత్తగా పేస్ట్ లాగుతుంది. 3 విజిల్స్ అయిపోయాక ఇలా ఉంటుందండి కర్రీ. స్టవ్ వెలిగించుకోవాలి. మళ్ళీ కొంచెం సేపు అలా మరిగించి ఉండాలి. కొంచెంసేపు అలా ఉంచాలండి. ఒక 10 minutes పాటు ఉంచితే చాలు. ఇప్పుడు ఇందులో మనం ఇందాక చేసుకున్నాం కదా పౌడర్, ఆ పౌడర్ వేసుకోవాలి. పౌడర్ వేసుకొని మొత్తం వేసుకోవాలి. ఆ పౌడర్ వేసుకొని బాగా కలుపుకోవాలి. ఒక 10 minutes పాటు కర్రీని అలా ఉంచుకోవాలండి. ఉడకనిచ్చాలి ఒక 10 minutes పాటు. చూసారు కదా, కర్రీ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి ఎలా ఉందో. ఎంత టేస్టీ అయిన కర్రీ రెడీ అయిపోయిందండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.